100.25 เมกะเฮิรตซ์ บริหารและจัดการโดยวัดป่าแดงมหาวิหาร ส่งกระจายเสียงจากเลขที่ 71 หมู่ที่ 14 บ้านใหม่หลังมอ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ รหัสไปรษณีย์ 50200 หมายเลขโทรศัพท์ 0818815690 052000636 ถึง 7 ความเจริญ โดยอายุ วรรณะ สุขะ พละ จุ่งบังเกิดมีแก่ญาติแก่โยม ต้านผู้ฟังตังหลายทุกท่านทุกคน อาตมาภาพ พระครูอาทรวิสุทธิคุณ หรือบุญทัน ปริสุทโธ ก็นำรายการปกิณกธรรมะ มาปบมาปะกับญาติโยมอีกเช่นเคย ก็เป๋นประจ๋ำทุกวันนะ ตั้งแต่เวลาบ่าเดี่ยวนี้เป๋นต้นไป ออกอากาศ ณ ทางสถานีวิทยุแห่งนี้ ต้องขออนุโมทนาขอบใจ๋ต่อต้านเจ้าหน้าตี้ทุกท่านทุกคน ตี้ได้ถ่ายทอดเสียงแห่งธรรมะ สู่ประชาชนตี้อยู่ตางบ้านตางจองได้ฮับฟังกั๋น ขอบใจ๋นักๆ ขอบใจ๋หลายๆ ต้านตังหลาย ต่อไปนี้ เอามาปู๋จาพระรัตนตรัยแก้วเจ้าสามประก๋าน คือพระพุทธรัตนะ ธรรมรัตนะ สังฆรัตนะ ตั้งอกตั้งใจ๋ปู๋จาว่าตวยกั๋นไป อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบโดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัม มัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปะปะกะโห โต สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปะปะกะโห โต สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปะปะกะโห โต สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสะนะมะโต จักขุมันตัสสะ สิริมะโต สิกขิสะปินะมะโต สัพพะภูตานุกัมปิโน เวสสะปุสสะนะมะโต นะหะตะกัสสะ ตะปัสสิโน นะมะโต กะกุสันทัสสะ มารัสเสนะ มัตติโน โกณะกัมมะนัสสะ นะมะโต ปะมะนัสสะ วุสสิมะโต กัสสะปัสสะ นะมะโต วิปะมุตตัสสะ สัพพะติ อังคีรสัสสะ นะมะโต สักกะยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขะปะโนทะนัง เยจะปินิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เตชะนะ อภิสุณามะหันตา วิตะสาระตา หิตัง เทวะมะนุสสานัง ยัง มัสสันติ โคตมัง วิชชาจารณะสัมปันนัง มหันตัง วิตะสาระทัง วิชชาจารณะสัมปันนัง พุทธัง วันทามะ โคตมันติ ยะโสหัง ภะคินี อริยายะ ชาติยา ชาโต นะปิ ชานามิ สัญจิต ปานัง ชีวิตา โวโรเกตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสติ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขา โพชฌังคา สัตเต สัพพะทักขิณา มุนีนา สมะทังคตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สมะเย นะโถ โมคคัลลานัญจะ กัสสปัง กิลานิ ทุกขิเต ติสวา โพชฌังเก สัตตะ เตสะยิ เตจะ ตัง อภินันทิตวา โรคามุจฉิงสุ ตัง คะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ ภะณาเปตวานะ สาทะรัง สัมโมทิตวา จะ อัพภะทา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ ปะ อัพภะทา ติณณันนัมปิ มะเหสินัง มัคคะอัตตะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตวา พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหุปัสสะมะนัง ธัมมะเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพพะยา วุปัสสะเมนตุ เต สักกัตวา สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง อัตถิอุณัสสะ วิชะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตา หิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปะริวัชเช ราชะทัณฑเท อะมะนุสเสหิ ปาวะเก พะยัคเข นาเก วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสมา มะระ นะ มุตตั๋ว ตะเปตั๋ว กาละมะหิตัง ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขิ สัตถา สุตตะสีลัง สมาทายะ ธัมมัง สุจริตัง จาเร ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สัตถา ลิขิตัง จินตัง ปูจัง ธารณัง วจนัง คารุง ปะเรสัง เตสนัง สุตวา ตัสสะ อายุ ปวัตตติ ติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถา โสตถี ภะวันตุ เต ด้วยบทพุทธานุภาพแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ธรรมานุภาพอันเป๋นพระสัทธรรมของพระพุทธองค์ สังฆานุภาพมีอริยสงฆ์เจ้าทั้งหลาย บทสาธยายมนต์อันศักดิ์สิทธิ์ โพชฌังคปริตร ยันตุนนิมิตตัง วิปัสสิสสะ สักกัตตัว นัตถิเม และอัตถิอุณาวิจโย มนต์พระคาถาอันศักดิ์สิทธิ์ ตี้ได้สาธยายมานี้ จงมาปกป้องคุ้มครองรักษายังตนตั๋วข้าพเจ้า และญาติโยม เฒ่าแก่หนุ่มกำจายญิง ต้านผู้ฟังตังหลาย แม่นตะลงโรคภัยไข้เจ็บ โรคาพยาธิ อย่างร้ายอย่างหนัก นอกก๋ายในสรีระร่างก๋าย ก็ขอพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บทสาธยายมนต์เหล่านี้จงมากำจัดยังโรคภัยไข้เจ็บ โรคพยาธิตี้เป๋นตังนอกเป๋นในสรีระร่างก๋าย หื้ออันตรธานสูญหาย มีสุขภาพก๋ายใจ๋อันแข็งแรง แม่นตนข้าพเจ้าและญาติโยมเดินตางไปเหนือใต้ตกออกไก๋และใก้ทุกสารทิศ ไปก็หื้อมีชัย กลับมามีโชคมีลาภ อยู่ปราศจากภัยพิบัติต่างๆ ว่าอุทกภัย อัคคีภัย วาตภัย อุปัตติภัย โรคาภัย อย่าได้เกิดมา อย่าได้มาก้ำมาก๋าย อยู่สุขก๋ายสบายใจ๋ จ๋ำเริญด้วยสติและปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท ขอญาติโยมทุกคนหิมาก๊าขึ้นเน้อ กึ๊ดอันใดสมปรารถนา อายุ วัณโณ สุขัง พลัง กรมอุตุ กรมอุตุได้ประกาศบอกเสมอ นับตั้งแต่ 24 ชั่วโมงผ่านมาจนถึงปัจจุบันบ่าเดี่ยวนี้ อาตมาและโยมก็มีอายุผ่านไปอีก 1 วัน 24 ชั่วโมง ก็นับว่าเป๋นบุญเป๋นกุศลอันยิ่งใหญ่ตี้เราได้สร้างไว้ และต้องสร้างต่อไป อยู่ไปผ่านต่อไปจ๋นอายุได้ 104 ปี๋เน้อ ญาติโยมเน้อ นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน หนองตองนั้นตลอดใก้เคียงก็มีฝนตกเมื่อกลางวันประปราย และเมื่อก่อนตี้จะเถิงรายก๋านนี้ฝนก็ลงบะเบ๊ะบะเบ๊ะ หนักพอสมควร กิ๋นข้าวงายตะวาก็อยู่วัด ฉันเพลก็อยู่วัด ไม่ไปตี้ไหน แต่ตกเย็นมา ก็ไปสวดพุทธมนต์ เจริญสมาธิภาวนา ถวายเป๋นพระราชกุศลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ร่วมกับพระสงฆ์นิกรทุกหมู่เหล่า พระสงฆ์องค์สามเณร ต่างก็ตั้งอกตั้งใจ๋ถวายเป๋นพระพร ถวายเป๋นพระราชกุศล แด่พระดวงวิญญาณของพระองค์ท่าน ขอหื้อสมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา จงไปสู่สวรรคาลัย พี่น้องญาติโยม วันนี้เอาปะกั๋นเนาะ ตี้บ้านป่าบะฮง หรือเอรันทวัน เวลา 8 โมงเมื่อคืนบึ้นนะ ปะกั๋น ทีนี้วันพูกเนี้ย วันตี้ 10 ญาติโยม ก็มีหลายตี้ และต๋อนกิ๋นข้าวตอนแล้ว ก็สวดพุทธมนต์ถวายราชกุศล ตี้วัดศรีสว่าง บ้านควนวัวลาย คืนวันตี้ 10 ปะกั๋นตี้วัดป่ากองเน่อ ไปแน่เน่อ แม่รุ่งอรุณ วันตี้ 10 เวลา 2 ทุ่ม วันตี้ 20 ปะกั๋นตี้วัดดอยซิว อำเภอสันกำแปง 2 ทุ่มเช่นเดียวกั๋น ศรัทธาสาธุชนญาติโยมท่านผู้ฟัง ชีวิต อย่าหื้อผ่านไปโดยเปล่า ในชีวิตก๋านผ่านไปโดยเปล่านั้นไม่ดีแน่ เพราะเหตุใดญาติโยม ถ้ามันเปล่าประโยชน์มันก็สูญ เกิดว่าตี้ล่วงมาเอาสร้างบุญหรือสร้างบาป เกิดบุญน้อยบาป มันก็จะไปสู่ตางตี้ทุกขติ ถ้าบุญเอานัก มันก็ดีสู่สุคติได้ แต่ก่อนอื่นตี้เฮาจะไปตางหน้า เฮาอยู่ด้วยกั๋นเป๋นครอบเป๋นครัว เป๋นสามีภรรยานั้น เฮาจะต้องฮู้จักหน้าตี้ของตนเอง ว่าสมควรปฏิบัติปัดปูกั๋นอย่างใด ผู้เป๋นสามีหรือเป๋นผัวนั้น เมื่อได้ผู้หญิงมา เป๋นคู่ชีวิตเคียงก๋าย เป๋นคู่คิดคู่ธรรม ญาติโยมจะต้องยกย่องเขา ออกหน้าออกต๋าบ่ปิดบ่ลับ เวลามีก๋านมีงานไปตี้ไหน มีโอกาสอันดีก็ปากู้ภรรยาไป หื้อเปิ้นได้ฮู้ หื้อเปิ้นได้หันว่าอันเนี้ยคือคู่ชีวิตของเฮา แล้วก็ยกย่องเขา นะ ยกย่องเขา อยู่ด้วยกั๋นถ้าบ่ยกย่องกั๋น บ่อู้กั๋นตางตี้ดีนั้น มันก็อยู่ด้วยกั๋นบ่ได้ และห้ามดูหมิ่นดูแคลนดูถูกกั๋น นึกเถิงขี้เก่าขี้หลัง ตี้เขาได้กั๋น ใค่มาอยู่ด้วยกั๋น ฮักอย่างอั้น ฮักอย่างอี้ อู้จ๋าเพราะพริ้ง แต่มาอยู่ด้วยกั๋นเป๋นหมูเป๋นหมา ด่าเป๋นง่าวเป๋นเซอะ ดูถูกดูแคลน ละลานไปเถิงวงศ์ตระกูล อันนี้บ่เหมาะแน่ ฉะนั้นโยมป้อจายอย่าได้ดูถูกดูแคลน อย่าได้ดูหมิ่นภรรยาตัวเอง อย่าได้ด่า อย่าได้ว่า สิ่งตี้มันเป๋นอัปมงคล ประก๋านสำคัญนั้นต้องยึดมั่นในภรรยาของตัวเอง โดยบ่นอกใจ๋ มีใผเข้ามาในด้านจิตใจ๋ เป๋นคนฮักเดียวใจ๋เดียว สมกับกำอู้กำจ๋าเบื้องต้นว่าฮักเธอคนเดียว รักเธอเท่าฟ้า รักเธอนี้สุดหัวใจ ไม่มีใครอีกแล้วที่ฉันจะรักเท่าเธอ เมินเข้าเมินเข้าอยู่ด้วยกั๋น บ้านบ่ใค่มาละ เถิงมาก็ดึกปอดื่น ไปเยียะก๋านอย่างอั้นไปล้ำไปเหลือ ฉะนั้นจะไปนอกใจ๋ภรรยาตัวเอง มันจะมีแต่ความหายนะ มีแต่ความเดือดร้อน ประก๋านสำคัญนั้นญาติโยม เฮาต้องมอบหน้าตี้ อันใดเป๋นหน้าตี้ของแม่บ้าน เฮาก็มอบหมายหื้อเขา และหมั่นดูเขาว่าเขาชอบสิ่งใดสิ่งใด บ่ว่าอาหารก๋านกิ๋น บ่ว่าเครื่องใจ๊ ซื้อของมาฝาก มันเป๋นก๋านมัดใจ๋แม่บ้านไว้อย่างดี ฉะนั้นเฮาเป๋นผู้จายจะต้องมีหลักอยู่ในจิตในใจ๋ในก๋านปฏิบัติต่อคู่ชีวิตของเฮา แต่ว่าแม่ญิงนั้นก็มีหลายรูปแบบเหมือนกั๋น แม่ญิง แม่ยาง แม่ก๊างไก่ฮั้ว แม่หัวไก่ห่ม แม่จ่มหื้อผัว แม่ขนลงล่าง แม่ย่างมาเฮาะ แม่กระเทาะปากเปี๊ยะ แม่เดี้ยต๋ามบ้าน ขี้คร้านเยียะก๋าน แม่เอียยานตึงเกิง แม่เบิ้งพ่อบ่าวหาวงาบงาบ แม่คาบบุหรี่ แม่หนีไปแอ่ว แม่บ่เกี่ยวไฮโล แม่โผล่เหนือโผล่ใต้ แม่ไห้ไห้หุยหุย เป๋นบ่ากังบ่ากุย ถ้าเจออย่างอี้ก็ลำบากเลยเนาะ แม่ญิงบางคนนี่ญาติโยมเหมือนกับเพชฌฆาตหรอก นะ ใจ๋ร้ายใจ๋ดำ นะ อยู่กิ๋นกับกั๋นมาเนี่ย โอ้ ดูถูกดูแคลนกั๋น ดูหมิ่นกั๋น จะทำร้ายสามีของตัวเอง มันก็แต่บางคนก็ไปคบกับกิ๊ก วางแผนฆ่าผัวตั๋วเก่า ฆ่าเจ้าเอาทรัพย์ บางครั้งก็ทำบ่ดีบ่ร้ายสะปะสะ แม่ญิงอย่างอี้เป๋นเพชฌฆาตเน่อ อยู่ใก้ตั๋วนี้ลำบากหน่อย นี่ก็ฝากไว้ พระอู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ทางสายเอกดำเนินรายการโดยพระชานาถมุนี เจ้าอาวาสวัดดอนจันทน์ เจ้าคณะอำเภอกัลยาณิวัฒนา จังหวัดเชียงใหม่ ท่านมีธรรมะเมตตา กราบธรรมะดังนี้ อวัยวะของเราก็เป็นทาสของจิต ท่านทั้งหลาย